안녕하세요. 산야서 동의보감 컨세상 약초 TV입니다. 우리 시청자 여러분들 천식이나 기관지염 이런 질환으로 많이 고생하시는 분 계시죠? 일일 약학 오늘의 약초는 감기, 천식에 매우 좋은 무꿀 조청입니다. 이 무꿀 조청은 원래 예전부터 제가 우리 수강생님들한테 평소에 많이 권장하던 내용이고요. 이번에 제 장모님께서 저희 집으로 방문차 오셨습니다. 그런데 며칠 지나 보니까 목이 그렁그렁하고 기침을 하면 목소리도 매우 안 좋더라고요. 천식입니다. 그래서 오늘 저는 감기나 천식에 매우 좋은 무꿀 조청을 직접 만들어 여러분들과 함께 공유해 보도록 하겠습니다. 자, 지금 제 집에 자 위에 무하고 꿀하고 강판하고 준비되어 있습니다. 이 무를 사용하실 때는 무가 굵고 잔뿌리가 적으며 큼지막한 것을 사용하시는 게 더 좋습니다. 사실 오늘 이 만들 방식은 아주 간단합니다. 그러면서 약효는 아주 좋고요. 한번 보십시오. 무를 깨끗하게 씻어서 안 좋은 부분은 잘라내고 이렇게 준비해 놓았습니다. 그리고 강판은 우리 보통 가정에 다 있잖아요. 자, 이 무를 이제 너무 커서 갈기 어려우니까 제가 칼로 가지고 몇 토막을 냈습니다. 이제 강판에다가 아주 쓱쓱 갈 겁니다. 자, 지금 무가 아주 쓱쓱 잘 갈리고 있죠. 무를 아주 쓱쓱 가는 동안에 제가 무에 대한 다른 말씀을 드릴게요. 이 무에는 비타민C가 아주 많이 들어있죠. 그러나 무 속 살보다는 껍질에 약 80% 정도 들어있고요. 그러니 껍질을 절대로 버려서는 안 됩니다. 그 외에도 비타민 A, 철분, 칼슘, 칼륨 모두 많이 들어있고요. 그리고 무즙에는 디아스타제라는 아주 강력한 소화 효소가 많이 들어있죠. 그 효소는 즉 위장질환을 아주 탄탄하게 하고요. 음식물을 분해 소화시키는 작용이 아주 뛰어납니다. 그러다 보니 예전부터 음식 먹고 맥혀서 소화 안 될 때는 이 무즙을 한 그릇 갈아서 드시면 금방 소화되죠. 그리고 저도 어릴 때 이렇게 학교 갔다 가면 나무 밭에 이렇게 심겨져 있는 무 한 포기 쑥 뽑아서 그냥 석석 빼 먹다가 툭 던져버리 했던 그런 시절도 추억에 떠오릅니다. 참 배고픈 시절이었죠. 그리고 이 무에는 메틸메르카판이라는 그 성분이 아주 많이 들어있는데 이 성분은 감기 예방이나 독감에도 아주 좋고 그 외에도 거담 작용, 즉 목에 가래를 삭혀주고요. 천식, 기관지염, 인후염 이런 곳에도 아주 좋은 성분이 풍부하게 들어있습니다. 예전에 큰 도가지에 동치미 가득 담아두었다가 한겨울에 위에 얼음이 둥둥 떠간 상태에서 한 바가지 퍼서 이 동치미 국물하고 먹고 나면은 소화도 참 잘 되었잖아요. 영양소도 물론 아주 풍부했고요. 그리고 오늘 함께 준비한 꿀 한번 보십시오. 보통 여러분들이 사용하는 잡꿀입니다. 이 꿀도 항염, 항균, 억균 작용이 매우 뛰어나서 염증성 질환에 아주 좋고요. 그리고 꿀과 무가 만났을 때는 그 효과가 아주 더 좋아지죠. 자, 지금 강판을 가져 석석 잘 갈고 있죠. 잘 갈리고 있습니다. 이제 거의 다 갈았는데 꿀 한 병이면 3분의 1씩 3병으로 나누어서 이 조청을 3병만 드십시오. 자, 이제 병에다가 가득 집어넣을 겁니다. 자, 지금 병에 넣고 있습니다. 한번 보십시오. 이제 국자로 아래 위에 잘 저어주시고요. 그 다음에는 뚜껑 살며시 닫아 냉장 보관 말고 그냥 상온에 부뚜막에 두십시오. 그리고 한 보름 정도, 약 2주 정도 삭혀두었다가 그냥 시간 나시는 대로 조금씩 자주 드시면 좋습니다. 자, 드실 때는 우리 큰 스푼으로 한 2개 정도 이렇게 담아가지고 드시면 되고요. 남녀노소 할 것 없이 수시로 그냥 자주 드셔도 되고요. 그리고 특별히 기침이나 천식 환자 아니라도 이 꿀 조청을 꾸준하게 드시면 평소에 기관지에 아주 좋습니다. 그리고 윤폐정, 폐를 아주 깔끔하게 맑게 해주고요.
자, 우리 시청자 여러분들 보셔도 아주 간단하죠? 사실 아무리 좋은 것이라도 만들기 어렵거나 아니면 구하기 어려운 것은 사실 약으로 가치 없습니다. 혹시 구독, 엄지척 안 누르분 계시면은 지금 구독 눌러주시고요. 엄지척은 매 프로에 한 번씩 눌러서 손의 색상이 까맣게 되도록 해주시고요. 저는 아주 좋은 방송 만들어 내일 새벽 5시 반에 또 찾아뵙겠습니다.